အားလုံးပဲမင်္ဂလာပါ။ပတ်စဉ်တင်ဆက်နေကြပြည်သူစစ်သားစနီးများစကားတိုင်းစီစဉ်ကနေပြန်လဲကြိုဆိုလိုက်ပါတယ်။ဒီတစ်ပတ်ရဲ့စကားတိုင်းစီစဉ်မှာတော့တင်ဆက်သူဖြစ်ကျမမနှွေဦးနဲ့အတူGuest Speaker များအဖြစ်မဆုတင့်နဲ့မအေးခိုင်တို့ဖိတ်ခေါ်ထားပါတယ်။အမတို့မင်္ဂလာပါ။မင်္ဂလာပါ။ဟုတ်ကဲ့။အားပေါ်တော့ညီမအနေနဲ့ဒီပထမဆုံးအနေနဲ့ပေါ့နော်ဒီမှာသတင်းလေးတစ်ပုဒ်ကိုဖတ်ပြခြင်းနဲ့ပေါ့နော်။ဒီမှာတင်ထားရတဲ့သတင်းလေးကကြတော့ဒီအမျိုးသမီးများကိုတဲ့စစ်မှုရဲအပတ်စဉ်ကားတွင်ခေါ်ယူရစစ်ကောင်စီညွန်ကြားရတဲ့သတင်းသေးစိတ်ကကြတော့ဒီစစ်မှုရဲအပတ်စဉ်ကားမှာတဲ့အမျိုးသမီးတွေကိုစစ်မှုရန်ကိုခေါ်ယူနိုင်ရေးအတွက်တိုင်းစစ်ဌာနချုပ်များအားလုံးကကြိုတင်ပြင်ဆင်ထားကြရန်အတွက်တက္ကသိုလ်ရေးဝန်ကြီးဌာနကညွှန်ကြားထားတယ်ပေါ့နော်။အဲ့ဒီသတင်းလေးနဲ့ပတ်သက်ပြီးတော့ဟိုဒီပြောရမယ်ဆိုလို့ရှိရင်တော့တပ်ဘက်ကတော့ပြန်ပြီးညှင်းဆို့ထားတာရှိတယ်။အဲဒါပေမဲ့လက်တွေ့မှာကတော့အဲ့လိုခေါ်နေရရောမခေါ်ဘူးပေါ့နော်အဲ့လိုမျိုးအပြန်လဲညှင်းခုန်နေတော့ရှိရပေါ့တော့ဒီသတင်းနဲ့ပတ်သက်ပြီးတော့အမားတို့အနေနဲ့ဘယ်လိုမျိုးထင်မြင်ယူဆလဲပေါ့နော်ဟုတ်စစ်တပ်ကညှင်းမိဆိုရင်တော့အဲ့ဒါအဟုတ်ပဲပေါ့နော်အမှန်ပဲပေါ့အဲသူတို့မညင်းဘူးဆိုရင်တော့တမျိုးစဉ်းစားရအောင်ပဲဒီမှာသူတို့ညင်းတယ်ဆိုရင်တော့ပုံမှန်အဖြစ်ဟိုဇော်မဲလုံးကညင်းပြီဆိုလို့ရှင်အဲ့အဲ့ကိစ္စဟုတ်တယ်ပို့ပူတီးချရဲပေါ့နော်အဲမောင်ကျမအမြင်အနေနဲ့ပြောရမယ်ဆိုရင်တော့ဒါမှန်ကန်ပဲလို့ထင်တယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီစစ်တပ်အနေနဲ့အင်အားတွေအများကြီးလျော့ပါလာတဲ့အချိန်မှာပေါ့နော်သူတို့အတွက်အမျိုးသမီးတွေအနေနဲ့လည်းအင်အားတစ်ဖက်တစ်လမ်းကိုယ်နေနိုင်မယ်ဆိုတဲ့စိတ်နဲ့ဒီတရင်မှန်ကမေလို့တော့ထင်ပါလိမ့်ရှင်။ဟုတ်ဟာပေါ့နော်ဒီလက်ရှိမှာဆိုလို့ရှင်လဲဒါကတော့ဒီမျိုးနယ်တော်တော်များများမှာလဲအမျိုးသမီးတွေကိုဒီနမဲစင်းနေကောက်နေပြီပေါ့နော်အဲ့လိုမျိုးတရင်နေရာလဲကြားနေရတယ်။အဲအဲ့ဒီခါမှာညီမအနေနဲ့ဟိုပေါ့နော်မေးချင်တာကတော့လေဟိုအမားတို့ဆိုလို့ရှင်လဲဒီတက်ထဲမှာနေခဲ့တော့ဟာစစ်တင်တဲ့နေပေါ့နော်တက်ရတာမျိုးတွေရှိရပေါ့နော်။အဲအဲ့ဒီအပေါ်မှာရောအမအနေနဲ့ကိုယ်တိုင်ကစစ်တင်တဲ့တက်တဲ့အပေါ်မှာဘယ်လိုမျိုးတွေသူတို့အနေနဲ့ဘာတွေလေ့ကျင့်ခိုင်းလဲပေါ့နော်။ပြီးအမျိုးသမီးတယောက်အနေနဲ့ဒီစစ်တင်တဲ့နေကိုလေ့ကျင့်ရတဲ့အပေါ်မှာရောဘာခက်ခဲတွေရှိလဲပေါ့နော်။ဒါလေးကိုပြန်ပြီးတော့မျှဝေပေးပါ။ဟုတ်ကဲ့ကျွန်မစစ်တက်ထဲရောက်ခါဆောင်းအောင်ဆုံး18တော့မပြည့်သေးဘူးပေါ့နော်။ဆိုတဲ့ခါကျကျွန်မတို့အမိဘအိမ်ကနေထွက်လာတဲ့အချိန်မှာนูนๆเนเน่ป้อเนาะเปาะๆเบี้ยงๆแมะชื่อป้อเนาะไอ้เหล่านี้สิตินนั้นนี่ตะคามาตุ่ยจ่องไม่ชื่ออูสรสิตินนั้นตุ่ยอตุ่ยจ่องบลูขันซ้ายมาไม่เปาะจ่องกูอะคู่เปลี่ยนเบี้ยงแมะซะงูฉินไส้ปอกเดบารู้เลยซะจม้าสิพะนะกูไม่นายอูปฐมาซอเฉิงสิพะนะซะซี้เฉิงมาอูไม่นายอูสิพะนะกูไม่นายอูตะหนะแลไม่นายอูดาแมะตรุอะบายีๆเฉ่เนี่ยดิสิตินนั้นกูพ่นน่ะแลสรตรุอะสิตีฤยูပုံစံတကြအုပ်ချုပ်တယ်ပုံစံခွက်ထဲမှာပေါ့နော်ပုံစံတကြအုပ်ချုပ်တယ်ထိုင်စုံထိုင်အမိနာခံတက်တော့အောင်လို့ကျမတို့မိမတွေလည်းလေ့ကျင့်ပေးထားတာအရည်ရွယ်ချက်ပဲအမ်ဘယ်လိုပြောမလဲဆိုတော့စစ်တီတွေတော့မှဟိုတတိဆုံးတတိတက်တာဆုံးတက်တာဟိုတတိနေတဲ့အချိန်မှာမွေဖြစ်သွားရင်တော့မှလုံးဝတတိဆိုးရဲ့အနေထားမပြည့်ရအောင်အဲ့လောက်ထိအမိနာခံအောင်သူတို့ကပုံသွင်းထားတာဆိုတော့စစ်တီတွေနဲ့ပါလာတဲ့ဒီအမျိုးသမီးတွေကိုလည်းသူတို့အဲ့လိုပုံစံမျိုးလိုချင်တယ်သူတို့ကလန်ကစံပြန်ပြောတာတော့အမိတ်မနာခံအဲ့လိုမျိုးမဖြစ်ရအောင်လို့စစ်တင်တဲ့နဲ့ပုံစံတကျအရင်ဆုံးဥချူထားတာပေါ့နော်ကျမတို့ပုံသွင်းတာဆိုတော့ကျမတို့စစ်တင်တဲ့တက်တဲ့အချိန်မှာအများကြီးခက်ခဲတယ်ဘာလို့လဲဆိုတော့ကျမတို့အမျိုးသမီးများဖြစ်တဲ့အတွက်ယူနီဖောင်းဝတ်တဲ့အချိန်မှာပြီးတော့ကိုစီတိုက်ပွဲတွေပါတယ်တိုက်ရတဲ့အချိန်မှာကျမတို့ရဲ့ခန္ဓာကိုယ်နဲ့မမျှဘူးပေါ့နော်အတွေ့အကြုံလည်းမရှိဘူးဆိုတော့အရန်ကိုပင်မန်းတယ်တခါတလေကျန်ဒီယောက်ျောက်တော်မှစွန့်ပစ်ချင်စိတ်ဖိရလောက်စိတ်ထိခိုက်ရတယ်ပင်မန်းတယ်အဲတချို့ဆိုရင်အမျိုးတချို့အမျိုးသမီးတွေကကိုယ်ဝင်ရှိတယ်စစ်တပ်ရဲ့ထုံးစံက6လပြည့်မှနားရတာကိုယ်ဝင်ဖထရောစစ်တင်နန်းတွေရော6လပြည့်မှနားရတာတချို့တက်တွေကတော့နားလည်မှုနဲ့နားချင်နားမှာပေါ့နော်ကျမတို့တင်နန်းတက်တာတော့3လအ3လပြိုင်ပွဲဝင်ရမှာဖြစ်တဲ့အတွက်အလေးအရန်ကိုဘယ်လိုပဲပြင်းပြင်းထန်ထန်လေ့ကျင့်နေ3လလုံးလေ့ကျင့်နေမနေ့7နာရီကနေတန်းစီ9နာရီကနေစပေါ့နော်ညနေ4နာရီထိဆိုရင်ကျမတို့တင်နန်းလေ့ကျင့်တဲ့အချိန်မှာတတိလို့ပြောတဲ့အချိန်မှာမိနစ်50လောက်တတိဆွဲရတယ်နေဖို့ကြဲကြဲတဲမှာတက်တာဆိုရင်လည်းအဲ့လိုလေ့ကျင့်ထားတာခံနိုင်ရရှိအောင်နေနေဘယ်လိုပြောမလဲကျမတို့ရားတာတော့ဆိုလဲအဲ့လိုကုတ်လို့မရဘူးအာကျမတို့တချို့ဆိုရင်အားနေတယ်လေကိုဝင်ဆဆရှိခါစားဟိုရဲမဲ့အစ်စ်တယောက်ဆိုရင်အားနေတာပေါ့နော်ကိုဘိုက်ချင်းလာလဲဆွေးနေတယ်ဒီစစ်တင်တဲ့ရဒန်တွေလည်းမခံနိုင်တဲ့ခါပြစ်လဲချသွားတယ်ကိုရဲ့ဘီးနားမှာပြစ်လဲကြိုင်အောင်ကျမတို့မှာထိုးခွင့်မရှိဘူးဘာကြောင့်လဲဆိုတော့တက်တာအနေထားနဲ့မလှုပ်မယက်နေရမယ်ဆိုတော့အမေကြောင့်ကျမတို့အဲ့လောက်ထိပဲလို့တင်းချက်တာပေါ့နော်ဆိုအရန်ကိုခက်ခဲပါတယ်ပြင်ပန်းပါတယ်ကိုစစ်တက်တဲ့အချိန်မှာလဲကျမတို့ကစနစ်တကျမတက်တတ်ဘူးသူတို့တင်ပြီးတော့ဥမာစောင်းထောင်းမောက်ဆိုပြီးတော့ဟာ
จะเที่ยวเที่ยวดาเราบารู้อารมณ์มีแต่เด็กขาจะเด็กขาจะมารู้ว่าสมัยเด็กจำไม่ชีโร่จะมารู้ว่ากงกงกัวอยู่อารมณ์มีผิดเดชเลยสิพนันเนี่ยจีบาดีดีจะมาไปดีเพียบารู้เก่าลาลาเลยสุดว่ากันชาขันยาเลยอารมณ์มีว่าเนาะเปลี่ยนแต่ตาอันนี้ท่านี้อะไรเช่นว่าท่านจะยาเราจะมารู้ว่าเลือดลีเลยอารมณ์มีเหงาเลยจะเท่าลีเลยอารมณ์โลบีส่วนจะอันนั้นวันนี้แต่ยี่คนเนี่ย อะไรแบบนี้ปิดตาอะไรแบบนี้ยังว่าเราเสียใจใจอะไรเป็นมันเนี่ยเสียใจอะไรแบบนั้นเสียใจอะไรอะคูมีอุตมีหรืออะไรแบบนี้คอเลยสุดแล้วกูเชื่อใจเลยที่รู้เป็นมันเสียใจหนูจอบพยายามเลยแต่ก็เลยว่าจะมารู้เอ๊ะเชนงาตาจะมารู้เสียเนี่ยจะมารู้อย่าว่าแต่นานเนี่ยจะมารู้จอบพยายามเสียเนาะแต่จอบพยายามไหนของจอบพยายามไหนเนาะแต่เมื่อถ้าจะมารู้เสียมาเปล่าอาจจะสิใครมุ่งพิจารณา ขนาดยิ่งสีอะไรออกมาไหมอะคูมีอุตมีเรียวเลยอะคูลุงเอรีบ่เนาะลุงเอมีอุตมีเรียวเสมาทางคอเรชิมาเลยตุโดอันนี้เนี่ยวัฒนาปาลพิสีกูใจมีตัวพิเศษเช่นลูกศิษย์สันนั่นเนี่ยตุโดป่าวเวนดาสุนอ่ะบ่เนาะตุโดขนาดยิ่งสีมาวะใจแม่อาจารย์จะสีใครหนามิวสุนอ่ะไปดูมือสูเลยดาเราขนาดยิ่งสีจะมาโมโหจะมาอย่างกูเชิญสาบาร์เลยพี่จะมาตุโดจะมีเช่นอะไรบ่เนาะแต่แกลูกมีกูว่า ดีสมุทรไหนบารีไม่ใจบุษไม่ใจบุษเลยกูยังไม่มีสันเอาพอโชยยามเลยแต่ยี่ตรงนี้เจ๊จะมาเราว่าพอโชยยามาถ้าบ่เนาะต้นหลังไหนยามแบบว่าเนาะเอาเมียนายมาบ้าเราเปลี่ยนชิมาแล้วจะมีชิมาแล้วเช่นโอเคครับอ่ะกูบอกเนาะไม่ใครเปลี่ยนตัวสิลูกเช่นเลยถ้ากูเรียจะเรากูว่าที่จะเที่ยวไรเนี่ยเลยค่ะมา มันตีมาพี่มือรู้บ่เนาะดาวเวอร์ดีอาร์คู่นี่เนี่ยตีเงี้ยเลยบ่เนาะดาวเรามาคู่ด้วยกันอันนี้อีสิมาพี่อามิวรีจงด้วยแกเลยที่รู้มิวบ่เนาะแต่เท่านี้เลยมิวมีสุราก็เจ้าว่าแม่สุชินอันนี้เนี่ยมีอะไรที่สี่เนี่ยปัตตาบิโกมิวตาสียานิมาตัสเซมาพี่พี่บ่เนาะยินดีจ้าวมัวชีดีบิดูรีจ้าวอารมณ์มิวหงดอกบ่เนาะที่สุดท้ายเนี่ยปัตตาดารีที่สี่สัญญาลิสุราบิดูรูรูเนี่ย ย้ายว่าบ่เนาะเสร็จไม่ใช่จ้าวบ่เนาะไอ้ลูกชิ้นนี้มิวมาดีมาอากูสูรุชิบ่เนาะประเดี๋ยวสมุนเสกเขาแข่งอะไรมิวรีชีเลยไอ้ลูกมิวตุมิวรีเยกูใจเอาบ่เนาะพี่ไอ้มิวตุมิวรีกูเป็นลูกมิวบ่เนาะตัวเอ็นี่เนี่ยเป็นลูกข้างใจอะไม่เป็นลูกชิ้นตัวนี่เนี่ยเป็นลูกตัวมิวรีพี่นิ่มเลยบ่เนาะอะไรกูเลยมาเนี่ยไม่สุดที่กูบ่เนาะไอ้กูใช้สมุนไทยอะไรสักอะไร ยาวจ่าลีเว็บพิพิธไม่คลีเว็บพิพิธบ่เนาะแล้วเลยส่วนเสียงเนี่ยเป็นกลุ่มเพื่อนหาเราส่อตีมาเวชีเดินตัวไอ้ประตูมือสูบ่เนาะเออเราชักกันห้องตัวมีอะไรบ่เนาะเออพี่เอาที่เอพี่อะมิวต์มีสุราคุณอะจะเที่ยวมิวต์มีเดียเล่นจีเต้นเล่นเล่นจีเล่นเงี้ยเต้นเล่นรู้เปล่าส่อเป็นสิ่งที่เราเพื่อนเนี่ยส่วนข้าจะรอที่เล่นเล่นด้วยเสียเสียอยู่เนี่ยที่ด้วยชีเอ อ่ะเบี้ยมีตัวมีอะไรจะลงว่าที่ตัวมีชีวิตกว่าส่วนข้าจะรอที่นั่นก็จะเสด็จกับบาบิโอเลยส่วนคุณอาโซเมลูนูที่เสด็จกับลูเรียเลี้ยงคอร์บอนเนาะชีเดนโอมาปูบ่าวแต่ในเงี้ยด้วยที่เชื่อมาเสมาแทนมาส่วนเบี้ยแต่เขาเล่นเลี้ยงคอร์ดแต่เขาชีเดนบุเลยชีเดนโอ้ก็ยังเป็นเนื้อสูบบุระมีอาโซเมลูตียาเลยอ่ะคู่เพื่อนนี่เลยที่เสียมยานาเป็นนี่กงลงตุลุตเขาเล่นบุเลย ชอบโยนี่อ่ะมาปูส่วนเล่นี่อ่ะบ่เนาะส่วนข้าจะรอที่มิวต์มีเรื่องดีเลยตัวยามาเว้แต่ถ้าเนาะเทฟเนี่ยนี่ตีจ้าเป้าชีเรื่องตัวกูตัวยามาเว้พี่เดี๋ยวบ่เนาะอ่ะที่ก็จะรอที่เขาเรียกว่าอะไรมิวต์คู่ดี PDF มันคลีนี่สูรุเชนดีตัวเรามาส่วนอีกละใครอยู่จะเนี่ยสิจะเนี่ยวิญญาณอะไรเนาะโหเปล่าเป็นแม่เป็นแม่เปล่าเป็นแค่เจ้าเนี่ยจะได้ดูว่าเราพี่จอมเอง เราสมัยกูชีเดนเสียงยันอะไรนี่ไปส่วนเอตีน้ำมันเยอะเลยส่วนเยอะตัวแข็งอยู่ดีว่าไม่ยากอะไรบ่เนาะที่กูเปลี่ยนอาจจะตามมีตัวมีเดียวเดี๋ยวอาจจะมาสีใครเนี่ยหาจ้ารู้ตัวนี้เนี่ยสิเทมาเราตัวอยู่ตรงโลกนี้ไม่รู้เลยที่เนี่ยเปลี่ยนเลยตัวน่าคุณอาไม่เปลี่ยนใครอะจ้าตัวจงดูยามไม่ยากอะไรบ่เนาะตัวเราเลยกูเปลี่ยนมาหมดคุณอาไม่เอ๋ใครเปลี่ยนอะไรหายสูรุชิเปลี่ยนไม่เคยเลยส่วนเอ็มมา งูจ้าอยู่จ้ามาตีละแค่ไหนเนี่ยมามาหอบผู้บ่เนาะแล้วถ้าจ้าเลยคู่เข้มมาลูกเข้มลุงเงี้ยปีนี้ได้ดีมีฮาลาบีเนาะโอ้เปียกมีคลีอะไรหัวยิงเขียวมีตัวมีเราแต่มาเนี่ยมีตัวมีมาเข้าจ้าเราในเดียมนะส่วนข้าจ้าเราที่รู้สิแต่นั้นน่ะตัวแต่ยาเลยสูรุเชนเนาะตีจ้าว่าตัวรีดีแค่จีตัวเจ้าว่ามาพิจิตรบ่เนาะถ้าจ้ามลู ตัวมันนี่เนี่ยหูช่างเต็มบ่เนาะมาแล้วอะไรมีเจ็บบีเซนเนี่ยตัวรู้สิที่เห็นขนาดจะส่วนเลยคุณน่ะมาเปียวอะไรตัวรู้ไปตัวรู้ตัวขนาดนี้มา
ตีเลยกว่าลงว่าโอ้โหเจ้าแหล่นี่จะมาบ้าเลยสอกูเรียกตีเลยลาบเยอะใจลิตรุช่างเต็งเชนูบ้าสุดยอดสอ ที่จะบอกดีเมื่อกี้เรียกจ้าลีนี่เส้นนั้นมันโหดมากเลยบ่เนาะน้องสมัยสั้นยังขายได้ขายหนาดูแล้วเนี่ยจีได้ขายหนาดูแต่ว่าเส้นไม่ได้จับผู้สวยหนามาเลยลืมอยู่ดีขายสินหายเนี่ยบ่เนาะสวยขาจารอเมื่อกี้เรียนนี่เนี่ยแค่สามนี่แค่สามนี่ละเลยจะไปหมดเนาะกูยังลืมอย่างแล้วเลยชาจ้าบ่เนาะลืมอยู่จำปีเฉยมาเลยโอเคอ่ะกูสูรุชิมาเนาะมาเมื่อสุดที่เลี้ยงตัวได้พี่ลูกชิมาไม่ขายเนี่ยตู้ สุดท้ายเนี่ยมันเลยกูสวยจังอย่างอยู่เปล่าตัวเลยปะเนาะอันนั้นเป็นแต่พี่เราเลยดีแล้วชิมาสูรุชินเลยแล้วชิมาเราไม่รู้ต้องมีสุดท้ายเนี่ยเราสามีมุ่งคนเดียวถ้าพี่แม่กูน่ะไม่สุดท้ายพี่เราทำอะไรไปเลยปะเนาะกูที่พี่ตู้สมุนเลยกูเรียกพ่อพี่เรามาตัวสุดท้ายเนี่ยพี่ตัวเอ็ดูเร็วอันนี้สูรุชินพระมารอตัวเชียร์มาพูดสูบิมากูเลยชิมาเชียร์มาพูดนี่เชียร์มาพูดเรียกพี่ออกมาแล้วมีสาเจ้าปะเนาะสมุนทำมาเมื่อสายเจ้าตีเลยดินจะ
lu mbiok nai u bono. Pi lu shi yin nao tuku shi ya jang na ama mbiok tu bono. PDF tre wene su re miu tami re ya tru a te kei uba di tolan yu lu chin lu chi mien lu re sai bi tru a kei u jati sai da di ne bono. Cha jang kai yi sai me su biok win doa jaya. Aku le shi di ma jang pi rima jang kere miu tami re ya chin ni jang miu jang bono. Tru ma alang ti jang kai mu a ma kang jau bono. Dua ku le tru ni ne si te ne ni bai tra ta miu ka tru ne. ตลอดเลยวะเนาะรายย่อยนี่ถุยขึ้นมาหมดปะเนาะไอ้นี่ปอมาอกุละชิเฉิงเนี่ยนี่ตรุมาเฉิงชีดีเลยปะเนาะโกตรวยลุเมี่ยวอย่างแล้วสิ้นซาจาปูอลุเมียวปะเนาะสิสิเตเนี่ยตรุเปียวนี่ตละตะแกตะบีพี่ต้อมเลยสวยเลยกูเลาะแต่อณีทาไม่ชิวสรว่าမျိုးรอดีเนี่ยณีพี่รออลุเมียวตะรินสกาป้าจินมาเด้ครับดีตะเป้เยสกาแต่สิสิงโหรอดีมาเป้ยะนาเปียสิแล้วตะเป้ดีมาเลยบลูซิสิงမျိုးฤดูเตเสร็จไปต่ออุมเลยสรว่ากูซ่อมเหมียวจิชู